นจ้ะ ตำขนมจีนเด้อค่ะเด้อ อันนี้ก็ขั่วจี่ซ้อนมื้อเช้าละจ้ะ ขั่วจี่ซ้อน แล้วก็มีน่องไก่ค่ะ นี่ค่ะ มากินกันเลยค่ะ ผักมาเป็นสวนคือเก่าละจ้ะ กินตำขนมจีนนำแม่น้องวุ่นเด้อจ้า นำมาพี่ลูก จังซั่น มันแม่น มันจังเห็นขาดมัน กินกับน่องปอเด้อจ้า มื้อนี้พอดีไอ้แฟนแม่น้องวุ่นเพิ่นเอารถเขาไปเช็คเนาะค่ะ เอารถไปเช็คศูนย์ ไปเช็คสภาพก่อนเดินทางมื้ออื่นเนาะค่ะเนาะ มาค่ะมา กินตำข้าวปุ้นนำแม่น้องวุ่นจ้า จ้า เอาบ่ มาเด้อค่ะ ตำขนมจีนจ้ะ ใส่มือโลดนะจ๊ะ ใส่มือมันจั่งแซ่บค่ะ หอบเสียงกับแจ่วฮ้อน ขอโทษขออภัยเสียงรถเด้อจ้า แซ่บจ้า จี่ซ้อนก็อ้วนดีดีเลยจ้ะ อ้วนดีมันดี ตัวใหญ่ดีจี่ซ้อน ทำยังไงเลยจ้ะ แม่น้องวุ่นถนัดใส่มือนะจ๊ะ มันจั่งแซ่บ ก่ มันดีขนาดจ้ะ คุณจิซ่อน รถก็หลายจ้ะ แล่นวุ่นๆ อยู่รถก็ได้ ผักอันนี้แซ่บเลยจ้ะ เป็นผักเกษตรน้ำ แม่น้องวุ่นมักกิน ที่ซ่อนจ้ะ มันดีขนาดที่ซ่อน ที่ซ่อนแม่น้องวุ่นไปไต่ตลาดลาวด้วยจ้ะ ไปไต่อยู่ตลาดลาวเมื่อวาน นี่ค่ะ ตัวอ้วนใหญ่ๆ เลยจ้ะ กุ้มใส่เลยจ้ะ แซ่บจ้ะ หมดแล้วค่ะ เหลือแต่ตอนบักพริกกับบักเขือเทศ จ้า สำหรับมื้อนี้ก็บ่มีหยังหลายค่ะ มาชวนไปเพื่อนๆ ลุงป้าน้าอากินตำขนมจีนนำกันเนาะค่ะเนาะ ก็หมดแล้วค่ะ แซ่บขนาดเลยจ้ะ กินสองคนมีผู้แย่งเนาะค่ะเนาะ สำหรับคลิปนี้แม่น้องวุ่นก็ขอลาไปก่อนเด้อค่ะ เลย อย่าลืมเด้อค่ะ ฝากกดไลค์ กดแชร์ กดกระดิ่งให้ช่องน้องวุ้นพากินพาเที่ยวด้วยนะคะ สำหรับคลิปนี้แม่น้องวุ้นก็ลาไปก่อนค่ะ สวัสดีค่ะ ขอบคุณค่ะ สวัสดีค่ะ สวัสดีค่ะ เจอกันใหม่